อันนี้เป็นเงินที่ว่าเพิ่นฝากมาแหละ เฮากับโตเนี่ยได้คนละ 650,000 หั้นนะ เงินอันนี้ผู้ใหญ่ใจบุญเพิ่นบ่ได้บอกชื่อเสียงเรียงนาม เพิ่นมีแต่บอกว่าแบ่งให้เบาใจนำเด้อ เพิ่นว่า ปันให้เบาใจนำ และพอดีเฮาก็เลยว่าปันกันคนครึ่งกับโตนี่ ตอนนี้เงิน 1,000 บาทนะ ขอบใจผู้ใหญ่เพิ่น ขอบคุณ ขอบคุณผู้ใหญ่ใจดีเด้อ ผู้ใหญ่ใจดีจากทางฝั่งไทยนะพี่น้องเนาะ ขอบคุณหลาย คือในช่วงนี้นะพี่น้องเอ้ย อยู่บ้านเฮาเองนะกะเจอวิกฤต แล้วกะอยู่บ้านอื่นนำนะ บ่แม่นว่ามีแต่บ้านเฮาเองพี่น้องเอ้ยเนาะ คือเฮากับเบาใจนี่ หว่างหลังนี่ก็บ่ได้เฮ็ดยูทูบพี่น้องเอ้ยเนาะ บ่ได้เฮ็ดยูทูบอิหยัง พากันอยู่ล้าๆนะ จักปีแล้วเฮาเฮ็ดยูทูบมันเฮ้ย โอ้ 7 ปีนี่แหละนะ 7 ปี เออ เฮ็ดยูทูบมานี่ก็ 6-7 ปีแล้วพี่น้องเอ้ยเนาะ กล่าวสบายดี FC เบิดสุขุสุคน แล้วกะพ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ มื้อนี้เนาะ บิลลี่ว่าสิเข้าไปหาเบาใจพี่น้องเอ้ย ตอนนี้ก็อยู่เฮือนเบาใจแล้ว แต่ว่าอยู่หน้าบ้านเนาะ ตอนนี้ว่าสิเอาเงินเนาะไปมอบให้ทางเบาใจพี่น้องเอ้ยเนาะ จำนวน 650,000 เนาะ พอดีมีทางผู้ใหญ่ใจบุญพี่น้องเอ้ยเนาะ เพิ่นฝากเงินมาตั้งแต่ฝั่งไทยเนาะ ฝากมาผ่านทางบิลลี่เนาะ 2,000 บาท ให้บิลลี่นะ 1,000 แล้วก็ให้เบาใจ 1,000 แต่ว่าเฮาฝากมามันจะมีค่าธรรมเนียมเด้อพี่น้องเนาะ แล้วก็เลยบิลลี่ก็เลยเอามามอบให้เบาใจนะ มันบ่ฮอด 1,000 เพราะว่าค่าธรรมเนียมก็บ่แน่ใจว่าเท่าใดพี่น้องเอ้ยเนาะ แต่ตอนนี้เงินนำบิลลี่นะพี่น้องเอ้ย ของบิลลี่ได้ 650,000 เนาะ ตัวนี้ก็ขอบใจหลายๆเด้อ ทางผู้ใหญ่ใจบุญเพิ่นเนาะ ที่ว่าเพิ่นฝากมาให้เติมน้ำมันพี่น้องเอ้ยเนาะ แล้วก็สิเอาตัวนี้ของบิลลี่เนาะ 650,000 แล้วก็สิเอาไปมอบให้ทางเบาใจนำ ของเบาใจก็ 650,000 พี่น้องเอ้ยเนาะ ก็ประมาณมื้ออื่นพี่น้องเอ้ยเนาะ มื้ออื่นก็บิลลี่กับเบาใจนี่สิเข้าไปเฮ็ดข้าวปอง พอดีมีทาง FC เนาะ เพิ่นฝากเงินมานำบิลลี่พี่น้องเอ้ยเนาะ ให้บิลลี่นะไปซื้อหยังก็ได้เพิ่นว่า ตามใจบิลลี่ บิลลี่ก็เลยว่าสิซื้อพวกมาม่าแหละ ตะกี้บอกเพิ่นว่าสิซื้อมาม่าปลากระป๋อง แล้วบัดนี้แหละก็เลยบิลลี่เปลี่ยนเป็นเฮ็ดข้าวปองนำ แล้วก็ซื้อมาม่ากับไข่นำ สิเอาไปให้เฮือนน้ำท่วมอยู่บ้านบิลลี่เนาะ เพราะว่ามันสิภาคเซบางพุ้นมันจะมีเฮือนที่ว่ามันเพแฮง ที่ว่าบิลลี่ได้ถ่ายลงในยูทูบมาแล้วพี่น้องเอ้ยเนาะ แต่ว่ามีอีกหลายบ้านที่ว่าเฮานะยังบ่ทันได้ไปพี่น้องเอ้ยเนาะ บ่ได้ไป แถวเฮานี่หนักอยู่เด้ แถวเฮานี่ เฮือนปีนอยู่ทางบ้านเกาะนี่เฮือนปีนเลยพี่น้องเอ้ยเนาะ แต่ว่าบิลลี่กับเบาใจนี่ยังบ่ทันได้เข้าไปพี่น้องเอ้ยเนาะ ว่าสิเข้าไปจอบเบิ่งอยู่พี่น้องเอ้ยเนาะ แต่ว่าทางก็เข้าบ้านก็มันยังยากอยู่พี่น้องเอ้ย ตอนนี้หานะ เฮาจะเอาในบ้านเฮาเองก่อนพี่น้องเอ้ยเนาะ เพราะว่าออกไปทางนอกมันบ้านเฮาก็ยังบ่ทันได้แบบ บิลลี่ยังบ่ทันได้มีหยังให้เขาเจ้าอะนะพี่น้องเอ้ย ทางบิลลี่พอดีพี่น้องเอ้ย เอาคลิปลงทาง FC เพิ่นเห็นเนาะ เพิ่นก็ให้บิลลี่จัดการเรื่องมีพวกอันนี้พี่น้องเอ้ย เครื่องของต่างๆเนาะ ก็ขอบบุญขอบคุณทางผู้ใหญ่หลายๆพี่น้องเอ้ย เพราะว่านี่ก็ผ่านมาได้ประมาณ 3 มื้อ 4 มื้อพี่น้องเอ้ย ที่ว่าน้ำท่วมบ้านเนาะ แต่ว่านี่ก็เข้าของบิลลี่นี่ก็เปียกหมดพี่น้องเอ้ย พี้ปะอยู่บ้านผสมไพรใส่อยู่นอกพี้ เอามาตั้งแต่มื้อฝนตกรินพุ้นพี่น้องเอ้ย จักเป็นเปียกจักสอบบ่ได้ฮู้เลย จักเน่าหรือจั่งใดบ่ฮู้เลย ฮู้แต่ว่าเข้าเปียกพี่น้องเอ้ยเนาะ ใส่ผ้าบัดห้องมาใส่ท้ายรถมามื้อนะ ขนเครื่องนำก็บ่ทันเนาะ แต่ว่าไค แต่ว่าอย่างเดียวเฮือนบิลลี่มีแต่เข้าเปียก แต่ว่าเฮือนอื่นน่ะยาก ของเฮาเนี่ยดินเจือนอยู่ แต่ว่ายังบ่ทันฮอดพี่น้องเอ้ย เดี๋ยวเป็นจั่งใดเดี๋ยวเฮาสิเข้าไปเฮือนเบาใจเนาะ ตอนนี้อยู่หน้าบ้านเฮือนเพิ่น เดี๋ยวสิเข้าไปแล้วไปหาเพิ่นแล้วสิมอบเงินให้เพิ่นพี่น้องเอ้ย เดี๋ยวเป็นจั่งใดเดี๋ยวไปเบิ่งไปชมนำกันพี่น้อง ไป พี่น้องเอ้ย ตอนนี้กำลังสิย่างเข้าเฮือนเพิ่นเนาะ เบาใจทางในพุ้นพี่น้อง เดี๋ยวสิชวนเพิ่นไปนั่งอยู่หลังบ้านพุ้นแหละพี่น้อง เป็นจั่งใดกะ เดี๋ยวตัดไปเลยเนาะพี่น้องเนาะ โอเคพี่น้อง ตอนนี้กะมาฮอดทางเบาใจเป็นที่เรียบร้อยพี่น้องเอ้ย สบายดีเด้อพี่น้อง มื้ออื่นนะนั่นนี่เอ้ย มื้ออื่นน่ะสิหาโตน่ะไปซอยเวียกแน่ เพราะว่ามื้ออื่นน่ะเฮาอยากเฮ็ดก๋วยเตี๋ยวหั้นนะ หรือว่าภาษาเฮาฮ้องข้าวเปียกปองหั้นนะ สิเอาไปยายชาวบ้านอยู่ภาคเซเบื้องพุ้นพี่น้องเอ้ย อยู่ในบ้านเฮาแหละ เพราะว่ามื้ออื่นนี่เฮาไปนี่ ตอนเช้าว่าสิเฮ็ดภาคนี้ ภาคนี้หม้อหนึ่ง บ่อนเบื้องเขาเจ้ายกเฮือนนั่นเด้ ได้ เบื้องเขาเจ้ายกเฮือนนะ อยู่หั่นหม้อหนึ่ง แล้วก็ภาคเซเบื้องพุ้นบัดนี้ ปากเซเบื้องพุ้นนี่ ทีแรกว่าสิไปเฮ็ดอยู่บ้านเหนือพี่น้อง บ้านเหนือก็คือบ่อนที่เฮือนปีนนั่นแหละ แล้วมันมีเฮือนเก่าซุเฮาอยู่หั่น แล้วบัดนี้มันฮก มันฮกแล้วมันน่าจะยากนะพี่น้องเอ้ย ก็เลยเปลี่ยนแผนว่าไปเฮ็ดอยู่บ้านกลาง บ้านกลางนี่ยับลงมาอีกหน่อยหนึ่ง บ่อนที่ว่าเฮือนสูงๆ ที่บิลลี่ไปถ่ายแหละ ที่ว่ามีบ่อนตัวมีกระสอบเครื่องอะเด้ และบิลลี่ก็เลยว่า ตัดสินใจว่า อ่ะ ให้บ่าวใจไปซอยเวียกพี่น้องเอ้ยเนาะ มาลมกับเพิ่น ให้หาเพิ่นไปซอยนำ แล้วก็ตั้งมื้อนี้สิเอาเงินมามอบให้ สิเอาเงินมามอบให้จำนวน 650,000 พอดีมี FC จากทางฝั่งไทยเพิ่นฝากเงินมานะ 2,000 บาท 2,000 บาท แต่ว่าค่า เฮาฝากมาฮอดปุ๊บแหละ มันสิมีค่าธรรมเนียมหั้นนะ ก็เลยว่าเฮากับตัวน่ะต้องปันกันเท่าที่อันนั้นนะ เพราะว่ามันจะบ่เต็มจำนวนเลยพี่น้องเอ้ย สิได้อยู่คนละ 650,000 เนาะ กับบ่าวใจ เดี๋ยวพี่น้อง แล้วก็มื้ออื่นนี่ เครื่องของอิหยังเฮาซื้อไว้ครบเบิดแล้ว มีแต่ว่าเฮากับโตน่ะไปซอยกันซื่อๆ แล้วก็มีข้าวน้องนำ หาข้าวน้องไปซอยกันนำหั้นนะ เฮ็ดข้าวปองเฮ็ดหยัง พอได้ยก พอได้หามหั้นนะ หามซอยกัน เพราะว่ามันสิยากตัวเอาข้ามปากเซนี่ เพราะว่าเฮาคิดต้องใช้เฮือข้ามไปพี่น้อง ใช้เฮือพายนี่ พายมือเองเลยเด้ น้ำมันลงหลายแล้วเนาะ เดี๋ยวนี้น้ำลงแน่แล้ว เดี๋ยวนี้ไคแน่แล้ว แต่ว่าตอนนี้พายุยังเข้ามาอีก แต่ว่าคือเรื่องเครื่องของพี่น้องเนาะ ตอนนี้บิลลี่เอาเน้นใส่บ้านเฮาก่อนเนาะ เน้นใส่บ้านเฮาก่อน แล้วก็จั่งค่อยจั่งว่ากันทีหลังพี่น้องเอ้ย อันนี้เดี๋ยวสิเอาเงินมอบให้เพิ่นก่อน อันนี้เป็นเงินที่ว่าเพิ่นฝากมาแหละ เฮากับโตเนี่ยได้คนละ 650,000 หั้นนะ เงินอันนี้ผู้ใหญ่ใจบุญเพิ่นบ่ได้บอกชื่อเสียงเรียงนาม เพิ่นมีแต่บอกว่าแบ่งให้บ่าวใจนำเด้อ เพิ่นว่า ปันให้บ่าวใจนำ และพอดีเฮาก็เลยว่าปันกันคนครึ่งกับโตนี่ ตอนนี้เงิน 1,000 บาทนะ ขอบใจผู้ใหญ่เพิ่น ขอบคุณ ขอบคุณผู้ใหญ่ใจดีเด้อ ผู้ใหญ่ใจดีจากทางฝั่งไทยนะพี่น้องเนาะ ขอบคุณหลาย ๆ คือในช่วงนี้นะพี่น้องเอ้ย อยู่บ้านเฮาเองนะก็เจอวิกฤต แล้วก็อยู่บ้านอื่นนำหั้นนะ บ่แม่นว่ามีแต่บ้านเฮาเองพี่น้องเอ้ยเนาะ คือเฮากับบ่าวใจนี่ หว่างหลังนี่ก็บ่ได้เฮ็ด YouTube พี่น้องเอ้ยเนาะ บ่ได้เฮ็ด YouTube อิหยัง พากันอยู่ล้าๆ นะ จักปีแล้วเฮาเฮ็ด YouTube มาเลย โอ้ 7 ปีนี่แหละ 7 ปี เออ เฮ็ด YouTube มานี่ก็ 6-7 ปีแล้วพี่น้องเอ้ยเนาะ ก็จั่งซี้แหละพี่น้องเอ้ย อาศัย FC ทางฝั่งไทยเนาะ เพิ่นเบิ่งยอดวอกยอดวิวของบิลลี่ ก็คือเพิ่นเว้าแล้วเพิ่นลมกับบิลลี่ว่า เบิ่งก็เพิ่นซอยเบิ่ง บางเทื่อก็บ่ได้อันนั้น ก็เปิดคลิปปะไว้ เพิ่นว่าพี่น้องเอ้ย ก็ขอบบุญขอบคุณหลายๆ FC เบิดซุผู้ซุคนพี่น้องเอ้ยเนาะ แต่ว่าอยู่บ้านเฮาเดี๋ยวนี้ เรื่องน้ำท่วมก็มันแพร่ขยายไปหลายบ้านแฮงตอนนี้ อยู่ลาวนี่บ่เคยเจอได้พี่น้องเอ้ย แบบนี้ เหตุการณ์น้ำท่วมแบบนี้นะ บ่เคยมีบ้านเฮานะ ตั้งแต่บิลลี่มาอยู่พี้บ่เคยเห็น ส่วนหลายก็น้ำขึ้นมาอยู่ ขึ้นน้ำเซก็ขึ้นส่ำใดส่ำหนึ่งหั้นนะ อันนี้ถึงขั้นฮอดเล้าเข้าเลย แบบว่า ปกตินะเคยได้ยินท่วมแต่อยู่เซโปนเนาะ แม่น เคยได้ยินแต่อยู่เซโปน แต่เดี๋ยวนี้นะ เลียบแม่น้ำเซนะ เลียบห้วย เลียบหยังน่ะ ท่วมเบิดเลย อยู่เซโปนเนาะ ท่วมบ่ คือบ่ได้ยินข่าว อยู่เซโปนนี่ น่าจะขึ้นคือกันบ่จักเด้ ปกติต้องได้ยินข่าวเซโปนน้ำท่วมเนาะ แต่ว่าปีนี้เมืองพินท่วมนี่ คำสะอีนี่ ลิบหลังคาเฮือนพี่น้องเอ้ย บ้านคำสะอีนี่ กับบ้านกอย บ้านกอยนี่ก็ถือว่าหนักเด้ บ้านกอยกะ เขาเจ้าจนอพยพพี่น้องเอ้ย อพยพชาวบ้านนะ ออกมาอยู่นอกพี้ ออกมาอยู่นอนอยู่โรงเรียนพี่น้องเอ้ยเนาะ แล้วก็ทั้งมีหลายบ้านอีก ทั้งเขตพุ้น ทั้งใต้พุ้นก็มีอีกพี่น้องเอ้ย หลายบ้านที่ว่าน้ำท่วม แต่ว่าเฮาก็เลยว่าเฮ็ดข้าวเปียกข้าวปองอยู่บ้านเฮาก่อน แต่ว่าก็เป็นของผู้ใหญ่ใจบุญนั่นแหละ แต่ว่าเฮาได้ออกแฮงกับทางบ่าวใจอะนะ ทางผู้ใหญ่เพิ่นออกเงินพี่น้องเอ้ย ก็ถือว่าเอาบุญนำกัน อีก 2-3 มื้อนี่ก็คือชีวิตฝนแล้วแหละพี่น้องเอ้ย ข้าวเฮายังบ่ทันขนไปเด้ ยังบ่ได้ขนกลับ ข้าวตั้งแต่ขนมามื้อนั้นน่ะพี่น้องเอ้ย มื้อแต่มื้อพายุมาน่ะ มื้อขนข้าวแล้วสิหาโตอีกเด้ หาโตไปขนข้าวซอยพี่น้องเอ้ย หาบ่าวใจ เพราะว่าข้าวน่ะประมาณรถหนึ่ง 10 ปลายสอบ เมื่อยมื้อน่ะ ยกจนบ่ทัน จนหันใจหืดหาดหืดหาดในคลิป แบบน้ำมันขึ้นมาไวแฮง ชั่วโมงหนึ่งฮอดเล้าข้าว บ่อนเฮาไว้ข้าวเลย ประมาณชั่วโมงหนึ่ง โอ้ ไวแฮงเลยพี่น้องเอ้ย คือบ่ไวอะ ตะพังเจือนนี่ติเนาะ ฮอดเฮือนเนี่ย อุกใจเรื่องตะพังเจือนนี่แหละ หนักๆ อีหลีหล่อพี่น้องเอ้ย เฮือนข่อย มันสิยากตัวนี้แหละ เสียดายดินเนาะ มันเจือน เจือน เจือนเข้ามาบัด จักสิเฮ็ดใดพี่น้องเอ้ย ชาวบ้านเพิ่นก็บางคนก็บ่มีดิน เออ บางผู้คนก็มีอยู่ มีดินนาออกไปอยู่นานะ แต่ว่าบางคนที่เขาบ่มีดินเลยนะพี่น้องเอ้ย เฮ็ดนานำพี่นำน้องนี่ ที่ว่าเฮือนประสบปัญหาคือนี่ เขาก็ยากอยู่เด้ คือเฮือนแม่โลตานะ เพิ่นสิม้างไปตั้งอยู่นาเด้ เฮือนลาวนะ คันลาวมาตั้งอยู่นาก็วิดน้ำอยู่ แต่ว่ามันก็ยากเรื่องการไปมาแหละ อยู่นาเนาะ มันก็บ่คืออยู่บ้านเนาะ ยาก แล้วบัดนี้การที่ม้างไม้เก่าไปเฮ็ดเฮือนใหม่นี่ค่อนข้างจะยากอยู่เด้ แม่น เฮาบอกเพิ่นแล้วว่าคันว่าให้เพิ่นสิให้ม้างเฮือนแล้วบอกเด้อ มื้อใดให้ม้างเฮือนสิไปซอย แล้วก็สิหาทางบ่าวใจนี่ไปซอยพี่น้องเอ้ย เพราะว่าอยู่บ้านเฮาก็มันใกล้ๆแล้วนะพี่น้องเอ้ย ต่อหน้าเฮือนข้อยโลดเนาะ เฮือนข้อยก็ถือว่าบุญหน่อยหนึ่งพี่น้องเอ้ย ที่ว่ามันบ่ทันเจือนมาฮอดเฮือนข้อย จนนอนบ่หลับพู้นแหละมื้อนะ เบิ่งว่าพายุนี่ยังสิมีอยู่บ่ น่าจะยังพี่น้องเอ้ย พายุน่าจะเข้ามาอีกอยู่ ฮอดวันที่เท่าใดพายุ มีฝนเด้อ มื้อนี้บ่ มื้อนี้นี่เด้อ จะหน่อย 8 โมงแลงจะหน่อยนี่ 100 เปอร์เซ็นต์เลยนะ 100 เปอร์เซ็นต์ แสดงว่าตกแฮงเนาะ แม่น แสดงว่าสิตกแฮงอยู่พี่น้องเอ้ย แล้วก็มันสิเว้นระยะ แล้วก็ 7 โมงแล้วมันสิตกยาวไปเลย 7 โมงเช้ามื้ออื่น มื้อนี้แหละ จะหน่อยตอนแลง อ่ะ พี่น้องเอ้ยเนาะ เป็นจั่งใดกะขอบคุณขอบใจเนาะ FC หลายๆ ที่ว่าเบิ่งคลิปจนจบ แล้วก็ขอบคุณขอบคุณทางผู้ใหญ่เนาะ เดี๋ยวบิลลี่ก็สิแจ้งเป็นระยะระยะ ถ้าว่ามี FC เพิ่นมาสมทบให้ซื้อเครื่องเนาะ ไปให้ผู้นั้นผู้นี้ หรือว่าจั่งใด เดี๋ยวบิลลี่สิมาแจ้งเป็นระยะระยะ ก็ขอบคุณขอบคุณเนาะ แต่ว่าตอนนี้ก็ใกล้สิเฮ็ดข้าวปอง เป็นจั่งใดกะติดตามเบิ่ง EP ต่อไปเด้อพี่น้อง สำบายดี สบายดี ขอบคุณขอบคุณ อันนี้เงิน FC เพิ่นฝากมาให้ ขอบคุณขอบคุณหลายๆ ฝากเป็นกำลังใจให้แหน่เด้อพี่น้องเด้อ